ไอ้ไรโดนไอ้ตีนแกงไว้ยืนไม่ติดแล้ว ไอ้เด่น ไปโดนน้องแกวัดไปแกดู ไปดูกูคอยตามไปรถเดี๋ยวสุดท้ายก็ยังเลย ไอ้ไรเจียง ไปเจียงไป ไปปราบตา มึงไม่ออกมากูก้าวไปอัน อย่าก้าวมามึง กูก้าวไปนั่น อย่าก้าวมา ก้าวไปแล้วเจ๊เอ้ย ไอ้เจ๊อย่าก้าว เอ้า ไอ้เจ๊งออกมาให้กระจายหึงซะเลย จำไม่ได้แล้วเออ ลืมแล้วนะกับจำนะ ไอ้ร้อยจำไม่ได้เออกับจำ ก็ไอ้เปียก กิ๊กๆ หรือสิ เดี๋ยวยายเป็นใครมาแต่น้อยอะวะ อ๋อ ลืมแล้วนะกับจำนะ ไอ้จำมาปลาอยู่ทุกวันวัด จำไม่ได้แล้วเออ 5 กำ 18 กำ ฉันไม่เคยข้าม ฉันมาปลาทุกวันวัดนึ โยมไม่แต่หิ้วจันเพลามาวัด มันเลย หนูอะ แล้วยายมานี่มีธุระอะไรอะ พอดีต้องการพบฤๅษีไง อ้าว ปักห้อยเดี๋ยว ต้องการพบจาน จาน ต้องการมาพบฤๅษี อ๋อเหรอ อาจารย์ก็นักเหมือนกัน แล้วมีธุระอะไรโยมเป็นใคร เตือนนี่โยม โยมชื่ออะไรก็ว่า จานนั้นชื่อยายอีบ แต่แถวข้างบ้านก็เรียกอีบลี นามสกุลเน็ตเต่าที ชื่ออะไรก็ว่า อีบลีอ่ะ อีบลี อ่ะ เพื่อโชว์ปากกูแลกอีบลี ชื่ออื่นกันเลยไม่เจอ ชื่ออีบลี ฮะ เพื่อโชว์ปาก ชื่อตี้ ชื่อตร้อย ชื่อกลอย ชื่อกริม ชื่อลิม ชื่อพลอย ชื่อน้อย ชื่อนำ ชื่อดำ ชื่อมิด ก็ได้บอกชื่ออีบลี อ่ะ เพื่อโชว์ปากกูแลกอีบลี คนยิ่งเลยชื่ออีบลี เราเป็นพระแต่แลกอีบลี อ่ะ เพื่อโชว์ปากกู ชื่ออีบลี พอแล้วแหละ 20 อีบแล้วนั่น ฉันไม่ได้โยมเออ ไม่ตรงโกมแล้ว แต่ยายมาธุระแล้วยาย คือปันเดกะ แต่คืนอาจารย์นอนอยู่แต่เดิน ถึงมีเด็กหญิงคนหนึ่งเดินร้องมาขอตู ว่าให้เปิดตูที ฉันถามว่าแกเป็นใคร แกบอกว่าแกคือป้าหญิงตุจาดา มาแต่ประมาณหนักฟอนดินแดนใครนาราโด ฉันถามว่าเหตุผลอะไรเป็นลูกเลือดเนื้อเจือใครแต่เจือเจ้าลูกกษัตริย์แต่มาเดินอยู่ในป่า แกว่าแกหนีมาเพราะพ่อบังคับให้แกแต่งงาน บังคับให้แกเอาผัว แต่ว่าแกไม่เอา อันตาจารย์จะเอา แกว่าแกมาบวชชีที่วัดนี้ประมาณนี้ฮะ แล้วก็ไปป่ามาปล่อย โอเค โอเค จักเดียวใจแล้วเจ้าน้อยนะ เออ กลอยสว่าง อาจารย์